네, 안녕하세요. 신화에서 드럼을 맡고 있는 신동현입니다. 전에는 이런 사이트가 많이 있었는데 여러분들을 직접 만나 뵙지는 못하고 화면으로만 만나서 레슨을 하고 그랬는데, 요즘에 새로 생긴 이 CMP를 통해서 좋은 아이템을 가진 이 CMP는 여러분들을 직접 만날 수 있다는 게 너무나 좋은 아이템인 것 같고, 그리고 앞으로 여러분들과 자주 만나서 여태까지 해왔던 그런 음악 얘기를 많이 좀 했으면 좋겠고, 굳이 레슨이라는 목적보다는 저 같은 경우는 음악 얘기를 많이 여러분들과 교감을 가졌으면 합니다. 그리고 지금 보여줄 플레이는 여러분들이 가장 손쉽게 접할 수 있는 4연음이나 6연음인데, 이거를 너무 쉽게 넘어가는 것 같은데, 여기에다 자기의 생각을 가미했을 때 어떤 리듬이 나오고 어떤 플레이가 나오는지 그거를 잠깐 보여드리겠습니다.